안녕하세요. 돈 버는 부업을 원하시죠? 혹시 해외 구매 자동 상품 등록 프로그램을 아시나요? 이름이 생소하시죠? 해외 구매 자동 상품 등록 프로그램이 무엇인지 모르신다고요? 알고는 있는데 이미 사용 중이시라고요? 이 영상을 보시고 계획 중이시거나 이용 중인 분이라도 이 영상 프로그램을 한번 보고 판단 부탁드려요. 자동 등록 프로그램을 간단하게 설명을 드리자면 타오바오나 알리익스프레스의 상품들을 우리나라의 스마트 스토어나 11번가, 쿠팡 등의 판매처에 상품을 간편하게 등록할 수 있는 프로그램을 말합니다. 만약 프로그램을 사용하지 않고 해외 구매 사업을 하시려면 상품을 찾아서 스마트 스토어나 11번가, 쿠팡 등의 판매처에 각각 일일이 등록해 줘야 되는 작업을 해야 되는데요. 상품 하나를 등록하려고 해도 정말 만만치 않은 시간이 걸릴 겁니다. 이런 작업을 만약 프로그램이 자동으로 해준다면 남들과의 경쟁에서 우위를 점할 수 있겠죠. 스텝업에서 나온 와프라는 프로그램이 이런 일련의 과정을 매우 편하게 버튼 하나로 바로 등록을 시켜주는 프로그램입니다. 다른 업체의 수많은 버그와 각종 크래시로 상품에 올라가지 않고 수많은 제약사항에 고통스러워 상품 등록을 포기하셨을 수도 있는데요. 이 프로그램은 수많은 테스트와 각종 버그 수정과 간편한 인터페이스로 제작이 되어 있습니다. 나이 많으신 분이나 가정주부도 간편하게 사용할 수 있도록 구성되어 있다는 얘기죠. 이제 돈 벌 준비만 하시면 되고요. 무편집으로 라이브로 보여드릴게요. 지루하실 수도 있지만 무편집으로 보여드려야 믿을 수 있기 때문에 컷없이 보여드리도록 하겠습니다. 네, 프로그램을 처음 키는 것부터 보여드리도록 하겠습니다. 네, 로그인을 먼저 하시고요. 레귤러 사용자네요. 네, 일단 판매처로 진입을 해야겠죠. 알리익스프레스랑 타오바오를 한꺼번에 수집해 보겠습니다. 상품은 아무 상품이나 랜덤하게 수집을 해보도록 하겠습니다. 바지, 그리고 셔츠, 그리고 장갑 40도까지 되는 장갑인가 보네요. 수도꼭지도 네, 한번 수집을 해보겠습니다. 이 정도만 하고 일단 타오바오도 몇 개 좀 수집을 해볼까요? 여성 옷 수집, 시계, 아무 상품이나 무작위로 지금 수집을 하고 있고요. 네, 뭐 가방, 네, 가방도 좋고요. 딱 개수를 맞추기 위해서 하나만 더 수집을 하도록 하겠습니다. 뭐가 좋을까요? 강아지, 인형, 강아지 인형을 하나 마지막으로 추가를 해보도록 하겠습니다. 이렇게 수집하고 상품 수집을 누르면 수집이 시작되고요. 네, 잘 되고 있습니다.
네, 방금 봤던 상품들이 올라오고 있죠. 수도꼭지, 장갑, 네, 시계. 이제부터는 타오바오 상품들이 올라오나 보네요. 네, 가방. 타오바오가 알리익스프레스보다는 좀 시간이 걸립니다. 네, 마지막으로 네, 강아지 인형까지 수집이 되었고요. 한번 상품을 볼까요? 가격 및 옵션은 네, 네, 가격을 변경이 가능하고 옵션명도 여기서 변경이 가능합니다. 네, 이 검정색이 칠해진 이런 상품은 가장 가격이 저렴한 상품을 표시를 하는 거고요. 어, 네, 뭐 특별히 변경할 만한 내용은 없어서 적용을 누르고 느슨한 통기성 캐주얼 스트로 좀 이상하니까 내용을 좀 수정할까요? 이렇게 네. 그리고 상세 페이지도 한번 확인을 보도록 하겠습니다. 네, 잘 올라와 있죠. 다른 상품도 하나 볼까요? 수도꼭지도 네, 이렇게 잘 올라와 있고 여기는 네이버 스마트 스토어는 등록이 안 되네요. 그 이유는 스마트 스토어는 그 상품 최저가 상품 가격의 50%까지만 등록할 수 있어요. 그래서 2,600원에 50%이기 때문에 3,900원 이상 넘어가는 상품은 팔 수가 없어요. 그래서 이 두 개는 팔 수 없는 상품이 되어서 표시가 안 된 거고 11번가나 쿠팡은 전부 다 등록을 할 수 있는 상품인 거죠. 시계도 한번 볼까요? 시계도 한번 보면 네, 네 이렇게 이거는 무슨 이유에선 모르겠는데 11번가가 판매가 안 되나 보네요. 20인치 미벽용 이 타오바오 상품 같은 경우는 중국어로 아까 되어 있었지만 자동으로 그 번역이 되어서 여기가 표시가 됐기 때문에 이렇게 한글로 표시가 된 거고요. 옵션도 한번 보면 전부 그 번역이 되어 있죠. 이 상태로 한번 구매샵 들어가서 그, 그 마진 배송비를 이 옵션 창에서 설정을 할 수 있고요. 뭐 택배라든지 주소 그리고 쿠팡도 다 설정이 가능합니다. 네. 뭐 이런 부분은 그 쿠팡 사이트에 쿠팡 윙에서 설정하는 부분에서 설정을 하고 설정한 것들이 이 정보에 뜨는 거고요. 네, 11번가도 한번 볼까요? 네, 네, 자세한 정보들은 모자이크 처리돼서 보이지가 않겠지만 11번가 판매 사이트에서 등록된 주소들이 여기 표시가 될 겁니다. 그리고 배송비나 정보들은 이쪽에 여기다 표시를 여기 옵션에 설정을 하시면 상품 등록될 때 그대로 그 등록이 될 것입니다. 네, 이 상태로 그 11번가 상품 여부를 등록하고 쿠팡도 등록을 표시를 해놨고 스마트스토어도 등록을 하기로 하고 이 상태에서 상품 등록을 하면 전 그 세 가지 업체에 등록을 되겠죠. 등록을 해보도록 카테고리 설정을 해야 됩니다. 지금은 테스트성이라서 아무 상품 다 수집을 한 것인데 보통은 뭐 비슷한 외 상품들로 설정을 해야 됩니다. 뭐 바지로 해볼까요? 바지가 뭐가 있을까요? 언더웨어, 슈트 바지, 정장 바지 이렇게 해보도록 하시죠. 네, 이렇게 한번 카테고리 설정하면 이전에 썼던 그 기록들이 쭉쭉 차곡차곡 쌓여서 선택하셔서 바로바로 쓸 수도 있고 새로 지정할 수도 됩니다. 네.
상태에서 상품 마켓 등록을 클릭하면 스마트 스토어가 가장 빠르고요. 네, 어떤 이유 때문에 실패를 했지만 콤마 때문에 안 된다고 하네요. 조금 기다리고 있으면 11번가도 올라오고 있고요. 거의 다 성공을 하죠. 쿠팡도 올라오고 있습니다. 좀만 기다려보죠. 네. 바지는 전부 성공을 했고요. 패딩, 여성용 패딩도 다 성공을 했고, 옥스포드 셔츠도 두 가지 성공했는데, 네, 쿠팡은 실패를 했네요. 뭐 그지? 아, 요거는 초도 반품 배송비랑 반품 배송비가 3,300원까지인데 옵션이 좀 잘못되어 있었던 것 같습니다. 이건 옵션 수정을 해야 될 것 같고요. 네, 이 상태로 많은 상품들이 다 등록이 되었죠. 자세한 정보를 보시면 클릭하면 여기 이렇게 표시가 됩니다. 이건 옵션을 변경하면 될 것 같고요. 네, 이 상태에서 확인을 누르고 실제로 한번 들어가 볼까요? 쿠팡 먼저 들어가 보도록 하겠습니다. 방금 등록한 상품들이 전부 들어와 있는지. 네, 보도록 하시죠. 네, 실제로 네, 상품 관리, 상품 조회, 쿠팡 윙에 방금 등록된 상품들이 이제 한번 보도록 하겠습니다. 강아지 올라왔죠. 강아지 올라왔고요. 올라갔죠. 가격도 올라와 있고요. 그리고 네, 높은 시계도 올라와 있고요. 네, 이 정도 보고 그 다음에 스마트 스토어도 보도록 하겠습니다. 리얼하죠? 지금 하나도 로그인이 돼 있고 네, 그대로 그냥 보여드리고 있습니다. 네. 네. 네, 로그인에 문제가 있어서 이 부분만 잠깐 잘랐고요. 네, 스마트 스토어의 상품을 확인해 보도록 하겠습니다. 네, 방금 올렸던 상품들 강아지 잘 올라와 있죠? 상품 다 볼까요? 네, 올라와 있죠. 네, 그리고 시계도 잘 올라와 있고요. 제목만 한번 쭉 볼까요? 맨가마, 네, 오스프 셔츠 올라와 있고요. 패딩 여성 올라와 있고요. 네, 잘 올라온 것 같고 실비용과도 확인해 보도록 하겠습니다. 상품 조회, 네, 잘 올라와 있죠? 시계 한번 확인해 볼까요? 네, 시계도 잘 올라와 있고요. 패딩 여성, 네, 이것도 잘 올라와 있죠. 네, 네, 잘 올라와 있죠. 네, 이로써 저희 프로그램에 대해서 한번 설명을 드렸고, 진행상에 약간의 문제가 있었지만, 뭐 다음에는 좀 더 준비를 잘 해서, 완벽한 무편집의 영상을 제공할 수 있도록, 예, 다음에 노력해서 다시 돌아오겠습니다. 네, 이상입니다.